지금 새벽 4시가 좀 넘었는데 새로운 난로 시연 테스트를 위해서 지금 나왔거든요. 그래서 이 난로는 특징이 아래서부터 나무를 채워서 쌓고 위에다 불을 붙이는 방식으로 구현했습니다. 그리고 위에는 오븐 공간이죠. 오븐 공간이고요. 그래서 2차 연소가 되는지 오늘 확인을 하고 또 연소는 잘 되는지 또 연소 시간 얼마나 남은지 그걸 해보려고 아침에 새벽에 나왔습니다. 그래서 일단 이제 나무를 큰 장작은 이렇게 밑에서 윗돌리를 쌓고 소식을 위로 올려놨어요. 이제 불을 붙이는 방식은 저희 공작소의 특징인 가스토치로 불을 붙이는 방식이거든요. 이렇게 이 버전은 이렇게 정확히 가스통을 세워놓을 수 있도록 그렇게 구현을 했고요. 이런 방식으로 소시계를 위에다 올려놓고 위에다 불을 붙이는 방식입니다. 그래서 초기에는 물을 완전히 안 닿지 않고 이렇게 살짝 밀어만 놔두는 그런 방식을 채택하게 됩니다. 그리고 지금 위에 공간은 오븐 공간인데 지금 이제 올해 걱정이 뭐냐면은 지금 내연료리가 없어요. 세계적으로 지금 가장 큰 회사들이 지금 공장 가동을 4개월 겨울 동안 4개월 이상 가동을 안 하는 상황입니다. 왜 그러냐면은 이게 반도체나 전지에 들어가는 일부 성분이 있는데 그쪽으로 지금 다 지금 수요가 몰려가지고 지금 유리 공장에는 공급이 되지 않고 있습니다. 그래서 지금 생산을 지금 못하는 단계인데 어쨌건 저희는 지금 내연유리 확보를 위해서 지금 총력을 다하고 있고 조만간에 좋은 결과가 나올 수 있기도 하고 생각합니다. 지금 이렇게 불이 붙었죠. 이 불이 붙으면은 토치는 놔두고 됩니다. 이럴 때 이제 이 난로는 다른 급기구가 없어요. 이게 에어 커튼이자 1차 급기구입니다. 그리고 요게 이제 토치 구멍을 통해서 이제 보조 급기가 가능하죠. 그래서 일단은 지금 상황은 이 토치 구멍하고 여기 문틈을 통해서 급기가 되는 과정입니다. 잠시 놔두고 볼게요. 네. 지금 소식에 불이 충분하게 붙은 것 같습니다. 그럴 때는 이 문을 닫기 전에 에어 커튼부터 충분히 열어주고 문을 닫아야 유리에 그을음이 끼지 않습니다. 초기에 그을음이 끼게 되면은 이게 한동안 그을음 상태가 오래 가게 돼요. 그래서 이 맑은 불빛을 보기가 어렵게 되는 거죠. 지금 장작 윗부분까지 불이 붙었어요. 그래서 이제 착하고 구멍도 한번 막아볼게요. 부시면서 되겠죠.
초기에 장작을 쌓아놓고 위에다 불을 붙이는 방식은 이유가 있습니다. 어떤 이유냐면은 지금 이제 모닥불 같이 이렇게 쌓아놓고 밑에다 불을 붙이게 되면은 주변에 나무가 가열되면서 연기가 나겠죠. 그러면 연기는 연기대로, 불꽃은 불꽃대로라는 상황이 발생하는데, 이렇게 하게 되면은 설령 밑에 연기가 나더라도 불꽃을 통과하게 되므로 연소가 됩니다. 연기가 연소가 되는 거죠. 연기라는 것은 불완전 연소물이거든요. 그러니까 이렇게 최종적으로 불꽃을 통과하게 되면은 연기를 많이 줄일 수 있다. 결과적으로 연소 효율을 높일 수 있는 방법이 되겠습니다. 일반 난로에서도 이렇게 가능합니다. 그러니까 여러분 한번 일반 난로 가지고 계시다면 이렇게 한번 시도를 해보세요. 그럼 훨씬 오래 잘 태울 수 있을 겁니다. 이렇게 놔둬도 이제 위에 있는 불쏘시개 그 불이 장작에 옮겨 붙으면서 잘 타는 조건이 되겠지만은, 이 난로는 고온 연소 난로거든요. 결과적으로 화실 온도를 800도 이상으로 올려야 원활한 가스와 연소도 가능하고 연소 효율도 높아지겠죠. 그래서 화실 내부를 빨리 고온화 시키기 위해서 아까 이거 보조 급기를 쓴다 그랬죠. 이걸 열어보겠습니다. 열어서 빨리 불을 떼어볼게요. 빨리 불을 떼어볼게요. 지금 본격적인 가스와 연소 조건인 화실 온도 800도와 에 도달하지 않았는데도 불구하고 저 뒤쪽에서 보면은 가스와 연소 현상이 보이고 있습니다. 더 이제 가스 연소 현상을 보려면은
에어 커튼과 보조급기 이후에 연소량을 줄이면은 저기 이제 상단에 가스 연소 급기하는 파이프가 있어요. 그쪽으로 급기량이 늘면서 가스와 연소를 하게 되는 거거든요. 지금 뭐 벌써부터 이제 가스와 연소가 잘 일어나고 있습니다. 보시다시피 한번 계속 또 지켜보겠습니다. 지금 이 상황에서 가스와 연소가 잘 일어나고 있습니다. 제가 가스와 연소, 즉 2차 연소를 강조하는 의미는 처음 1차에 연소된 가스가 한 번 더 불이 붙어가지고 완벽하게 연소가 됨으로 인해 가지고 연기량도 줄이고 그만큼 연소 효율도 높아지는 그런 효과가 있는 겁니다. 그러기 위해서는 난로 자체가 고온 연소가 가능해야 되고 적절한 가스와 연소 공급 장치가 있어야 되는 겁니다. 지금 보면은 완전히 이제 가스 연소의 적당한 목표로 온도로 도달하진 않았어요. 그렇지만은 제가 에어 커튼과 그 착화구의 급기를 줄여서 가스와 연소를 유도를 해줬고, 지금 보시면 요 위에 보이는 부분 가스 연소가 잘 일어나는 거고, 지금 좌우로 약간 오렌지색 불꽃이 올라가잖아요. 이거는 1차 연소인데 1차 연소와 가스 연소가 지금 같이 일어나는 현상입니다. 지금 어떤 현상이 일어나는지 이제 착화부터 닫아보거든요. 그러면은 아직까지는 큰 변화가 없습니다. 그러면 에어커튼 양을 좀 풀어보겠습니다. 그렇죠? 완벽하게 장작 위에서만 하는 거리는 연소가 일어나고 있죠. 지금 에어커튼을 조금 열어놨는데 에어커튼을 완전히 닫으면은 어떻게 불꽃이 변하는지 한번 알아보겠습니다.
사실 에어커튼을 완벽하게 닫는 방법은 바람직한 방법은 아니에요. 왜냐면은 에어커튼이 기능을 못하게 되면은 유리에 그을음이 낄 수 있는 조건이 됩니다. 지금 이 상태는 가스와 연소 그는 2차 급기만으로 지금 연소가 이루어지는 상태거든요. 지금 아직도 지금 사실이 800도에 도달하지 않은 때문에 약간 불이 좀 어둡긴 합니다. 좀 더 지켜보겠습니다. 이와 같이 가스와 연소되는 과정에서는 나무는 그대로 남아있고 나무에서 가스만 빠져나와서 불이 붙어가지고 그런 2차 연소 현상이 일어나는 거거든요. 그러면은 나무는 이제 가스가 빠지면서 수치되는 겁니다. 수치됐다가 가스가 다 빠져나오면은 목질부가 타는 현상이 또 일어나죠. 이를테면 그것은 3차 연소 현상이라고 생각이 되죠. 그러니까 우리가 스스로 고기를 구먹거나 숯불을 피우는 과정은 가스가 다 빠져나온 상태에 숯을 가지고 불을 붙여가지고 목질불을 태워서 탄화된 목질불을 태워서 열을 얻는 그 과정이거든요. 지금 그 과정까지는 진행이 안 됐습니다. 나무에서 오로지 가스만 빠져나와서 지금 연소가 되고 있는 상황이고요. 이게 다 진행되고 난 다음에는 가스와 연소 상태가 줄면서 이제 숯불이 타는 이제 목질부가 타는 그런 현상이 되겠습니다. 그러니까 이 난로는 1차 연소, 2차 연소, 수치타는 3차 연소 이렇게 세 가지가 시간대별로 진행된다고 봐야죠. 지금 이렇게 목질부가 주 성분인 참나무를 가지고 테스트하다 보니까 이 가스와 연소하는 시간이 아주 줄었습니다. 지금 보면 이제 가스가 나오는 양이 지금 줄고 있는 상태죠. 그러나 이제 과실나무라든가 또 소나무 이런 종류는 기름 성분이 많기 때문에 가스와 연소될 성분이 많은 거죠. 그래서 장시간 가스 연소되고 목질부에 탄화된 연소로 넘어가는 그런 현상이 일어나는 거고, 지금 가스 연소가 참 원활히 지금 일어나고 있는 상태입니다. 이게 카메라에 담기는지 잘 모르겠는데 지금 제가 보기에는 제가 원하는 대로 어떤 그림이 나오고 있지 않나, 이런 생각을 하게 됩니다.
2차 연소가 굉장히 활발하게 타는 것으로 보여서 이 난로가 혹시 과열되거나 일시적으로 빨리 타고 없어지는 거 아니냐 이렇게 생각하기 쉬운데, 지금 목질부가 타는 게 아니라 이게 좀 쏘시개조차도 지금 수시된 상태로 지금 남아 있습니다. 그건 지금 가스만, 즉 가스는 뭐냐면은 일반 연소에서는 연기거든요. 연기만 태워서 지금 계속 지금 2시간째 지금 불을 떼고 있는 상황입니다. 그렇다면은 지금 목재부까지 다 타는 그 시간은 어떻게 되느냐? 제가 볼 때는 6시간 이상 봅니다. 6시간에서 최대 한 8시간. 그러면 주무시기 전에 이렇게 불을 한번 붙여서 밤새 난방을 할 수 있다는 의미가 되죠. 그리고 이렇게 태웠을 때는 과열도 되지 않습니다. 그러니까 일정한 온도로 밤새 탄다는 거죠. 6시간에서 8시간 정도. 그래서 그런 게 되게 중요하고요. 일단은 제가 이 가스는 연기를 태운다고 했습니다. 이게 연기가 안 타면 어떤 현상이 나오냐면, 일단 배관을 막아요. 그을음이 생겨가지고 배관을 막습니다. 그래서 그것이 난로에서 가장 큰 문제가 되는 것이고, 환경적으로도 안 좋죠. 연기가 계속 나가기 때문에. 지금 밤이라서, 야간이라서 지금 보여드리기 어렵지만 지금 연통에서 연기가 나오고 있지 않습니까? 다 이렇게 타서 나가기 때문에 아마 수입 난로를 취급하는 업체에서 이 가스화 연소, 2차 연소에 대해서 설명하는 부분이 있을 겁니다. 근데 그 시간이 굉장히 짧아요. 왜 그러냐 하면은, 이렇게 해서 이 고온 상태를 유지하기 어려웠다는 거죠. 이게 가스 연소만으로 고온화되지 않으면은 가스 연소가 되지 않습니다. 온도가 떨어지면요. 그래서 이 화실 내부를 고온으로 유지할 수 있는 기술, 또 기밀, 이런 것들이 난로를 만드는 주요 기술이라고 할 수 있겠습니다. 그래서 가스 연소를 강조하는 이유는, 제가 난로를 만드는 데 있어서 어떤 첨단적인 기술을 사용하는 것은 이 가스 연소만으로도 표출된다, 이렇게 알려드리고 싶습니다. 지금 이대로 둬도 되지만은, 지금 이제 에어커튼을 열어가지고 이 상황에서 어떻게 또 불꽃이 변하는지 잠깐 보도록 하겠습니다. 이 상태에서는 에어커튼을 열어도 지금 가스 연소 현상만 더 이제 커지죠. 그 이유는 뭐냐면, 에어커튼 자체가 사실의 밑면이 아닌 상부, 즉 유리의 전면부에서 하단으로 급기되는 방식이거든요. 그렇기 때문에
가스화에서 올라오는 가스와 접촉을 해서 가스화 연소 현상을 일으키는 겁니다. 굳이 별도의 2차 연소관을 만들지 않아도 저희 난로는 고온 연소만으로도 가스화 연소가 된다는 의미죠. 일반적인 난로들은 그 아래 하단부를 통해서 공급을 되거든요. 이 난로도 그렇게 공급은 가능합니다. 왜냐하면은 이제 잿사람이 있어갖고 잿사람을 좀 열어보면은 이렇게 뭐 2차 연소, 가스 연소 막 엄청나게 일어나죠. 이거 화실이 고온 상태가 돼 있어가지고 급기만 되면 얼마든지 지금 연소가 일어날 수 있습니다. 봐볼게요. 금방 유리에 그림이 앉고 불이 세졌습니다. 다시 가스와 연소 상태로 합니다. 이건 스프링입니다. 화실 온도가 떨어지지 않는 한 이 난로는 가스화 연소가 지속적으로 일어나고 있습니다. 근데 시중에 어떤 유명 메이커의 동영상을 보면은 이 가스화 연소를 설명하면서 한 가스화 연소 기간이 한 1분 정도 나올 거예요. 나오나요? 한 30초 정도? 그걸 설명하고는 빠른 속도로 1차 급기를 열어서 아까처럼 이렇게 불꽃이 일어나도 이런 식으로 설명을 하죠. 왜 그럴까요? 가스와 연소만으로는 그 난로는 가스와 연소만으로는 화실 온도를 고온으로 유지하기 어렵기 때문입니다. 왜냐면은 그 난로는 화실이 너무 넓어요. 그렇다면은 저 난로는 상대적으로 화실이 작습니다. 대신에 나무를 뭐 원하면 꽉꽉 채울 수 있는 거죠. 근데 화실 온도가 넓다는 거면 그만큼 그 온도를 유지하려면은 에너지가 많아야 된다는 거죠. 그래서 제가 생각하기에는 화실 자체가 지나치게 큰 난로는 비효율적이지 않을까 이렇게 생각합니다. 그래서 제가 이 화실을 좀 작게 유지하는 경우고요. 아까 잠깐 1차 연소에 의해 가지고 1차
그 급기에 의해 가지고 불이 활성화돼 가지고 지금 다시 원활하게 지금 타고 있습니다. 그러니까 이게 또 일정 시간이 지나면은 1차 연소에서 급기되는 활성화된 불은 사그라들고 가스 연소만이 계속 되게 될 겁니다. 이게 한 지금 아까 6시간 타면은 거의 3시간 정도는 가스 연소만으로 연소가 이루어진다. 나머지 3시간은 목질이 타고. 그래서 제가 6시간 보고 있고 지금 엄청 활성화돼서 우리 잘 타고 있는 상태입니다. 이게 화면에 담기는지 모르겠네요. 그래서 잠시 지금 조명을 좀 가려서 이 불꽃만 감상해 보도록 하겠습니다. 방금 전에 장작 더미가 한 2cm 정도 훅 하고 꺼졌어요. 그 의미는 뭐냐면은 이 난로의 가장 좋은 부분이 화실 바닥에 있습니다. 화실 바닥에서 지금 1차 연소가 활발하게 일어나고 있다는 의미예요. 그래서 화실 바닥에 공간이 생기면은 전체적으로 나무가 점점 바닥으로 줄어들게 되겠죠. 위의 상태는 별 변화가 없는데 아래 공간이 생기면 공간이 생긴 만큼 줄어들고 해서 결과적으로는 이제 목질 연소가 일어나는 겁니다. 지금 3차 연소가 지금 같이 일어나는 상황이고요. 지금 그러다 보니까 불 색깔이 지금 푸른 빛깔이 보이고 연해졌죠. 가스는 이제 점점 줄어들고 고온화되는 과정입니다. 지금 같은 경우는 이제 거의 90% 이상의 연소 효율을 기대할 수 있는 순간입니다. 아마 이 난로를 수입 고가로 판매되는 난로의 어느 난로와 견주어도 연소 효율만큼은 우수하지 않을까 그런 생각을 해봅니다. 제 개인적인 견해입니다.
점화를 한 지 한 2시간 반 정도 지났는데 지금 보시다시피 내부에 장작은 지금 그대로 지금 쌓여 있고 지금 가스 연소가 지금도 지속적으로 되고 있는 상황이고요. 그리고 지금 난로에 대해서 이제 설명을 드리자면은 이 불이 타고 있는 데는 화실이고요. 이게 2층 구조거든요. 이제 보면 위에는 방열을 위한 방열 공간입니다. 사실은 거기에 오븐을 넣어서 방열 효과를 극대화한 거죠. 그러니까 오븐을 쓰지 않을 때는 문을 열어서 그 난방 효과를 극대화할 수 있습니다. 그렇게 되고요. 만약에 오븐을 쓸 경우에는 여기다 별도의 용기를 쓰게 되면은 닭 2마리 정도 들어가는 일시에 이제 오븐 요리를 해 드실 수 있는 그런 게 되고요. 이제 화실 이제 벽을 보면 여기 이렇게 보면 이렇게 내화물로 3면이 채워져 있습니다. 3면이 채워져 있고요. 그리고 전체적인 모습은 이렇습니다. 거의 이제 그 키는 거의 지금 1m 육박하고요. 어떻게 하다 보니까 상당히 큰 난로가 돼 버렸습니다. 지금 유리가 공급되는 대로 이제 출하를 할 예정이고요. 그 시기는 10월 초가 11월 초가 되지 않을까, 예, 그렇게 예상을 해봅니다. 오늘 리뷰를 마치겠습니다. 감사합니다.